18280，攏總150，算係200銀就好。三、杯，會用加添一杯來無？四、本，一本書。五、點，下晝2點。六、花，這藥一日食三回。七、噸，米券空鐳仔空1噸。八、雞，一雞仔啊。九、久。10、下，你个圖真得人惜，𠊎會用摸一下無？11、盒，一盒餅。12、口，這傷甜，鬼食兩口就無愛食啊。大大口食，一下就食了啊。13、號，單面上寫著85號。14、行，寫兩行字。15、頁，第20頁。16、一。17、輪。18、禮拜，兩禮拜開一擺大筆。19、兩，兩斤米。20、溜。21、五。22、二。23、日，佢兩公姐討開大骨嘍5日。24、月，自家有兩個月。25、年，30年。26、批，一批書。27、盤，一盤炒蕹菜。28、七。29、千，7000頭書。30、三。31、歲，18歲。32、十，